বিগত দিনত্তুন শিক্ষা গ্রহণ গরো গই। অহংকার গরনর দ্বারায় 17 বছরর রাজা যাইবার আগদি 17 সেকেন্ড ভাষণ দিবার সুযোগ আল্লায় ন দে। ইয়া যারা আইবল্লাই চর, পোস্টার টোস্টার লাগর, গণসংযোগ গরর, দিলর ভিতরে যদি অহংকার আই যাগই দে অয়, জনসমর্থন দেইয়েরে যদি অহংকার আই যাগই, বেয়াদবিমূলক আচরণ যদি গরর দে অয়, ইবারে তো 17 বছর রাইক্যে, তোঁয়ারে 17 দিনও আল্লায় রাইতো নয়, চাইলে ফারে নে ন ফারে হঅ চাই। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشته بد، بلکه آتش در همه آفاق زد. আল্লাহ হদ্দে, আঁই বেয়াদব অলরে সাময়িক কিছু সুযোগ দি, সুযোগ ইয়ানে বন্দা ইবায় তওবা গরে নে চাই দে, যেত্তে তওবা ন গরে, ইতার একগুয়ামি গাদ্দারির মাত্রা আরো বাড়ি যাগই। আমি আল্লায় এমন ভাবে ধরপাকড় গরি, এমন ভাবে আমি আল্লায় ধরিগিয়ুম দে, যদি অহংকার গরিগিয়ো দে অয়, বিগত দিনত্তুন শিক্ষা গ্রহণ গরো গই। অহংকার গরনর দ্বারায় 17 বছরর রাজা যাইবার আগদি 17 সেকেন্ড ভাষণ দিবার সুযোগ আল্লায় ন দে। ইয়া যারা আইবল্লাই চর, পোস্টার টোস্টার লাগর, গণসংযোগ গরর, দিলর ভিতরে যদি অহংকার আই যাগই দে অয়, জনসমর্থন দেইয়েরে যদি অহংকার আই যাগই, বেয়াদবিমূলক আচরণ যদি গরর দে অয়, ইবারে তো 17 বছর রাইক্যে, তোঁয়ারে 17 দিনও আল্লায় রাইতো নয়, চাইলে ফারে নে ন ফারে হঅ চাই। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشته بد، بلکه آتش در همه آفاق زد. আল্লাহ এক্কা সুযোগ দে। ব্রাজিলর প্রেসিডেন্টরে প্রেসিডেন্ট বানাইয়ে। যেদিন শপথ বাক্য ফরিবো, রিয়াল এক্কান লইয়েরে, কি হদিন ন ফারাই নুয়া, গণভবনত লই যাইয়েরে শপথ বাক্য হয় দে না? এই শপথ বাক্য যেদিন গ্রহণ গরিবো, এদিন গ্রহণ গইত্তো গিয়ে দে এদ্দুরত শপথ বাক্য পাঠ গরিবার আগে হনো রোগ ছাড়া, কিছু ছাড়া এদ্দুরত ফরি ঢুলিয়েরে মরিবো। সুস্থ সবল মানুষ, ইতিহাস সাক্ষী, ব্রাজিলর সেই প্রেসিডেন্ট আল্লাহর গাদ্দারি গরি গিয়ে, বেয়াদবি গরি গিয়ে, প্রেসিডেন্ট বানাইয়েরও শপথ বাক্য পাঠ গরাইবার আগে আল্লাহ দুনিয়াত্তুন লই গিয়ে। আল্লাহ ন সয়। প্রত্যেকেই জানন, অনলাইনত মাইল্লে এখনো ফাইবান। ঐতিহাসিক এক্কান জাহাজ, কি নাম হয় দে ইয়ান? টাইটানিক। টাইটানিক জাহাজর নির্মাণকর্তা, জাহাজ নির্মাণ গরি সাংবাদিকরে সাক্ষাৎকার দের। সাংবাদিকে টাইটানিক জাহাজর নির্মাণকর্তাত্তুন ফুছার লদ্দে, স্যার, আপনি তো টাইটানিক জাহাজ নির্মাণ করলেন, এর নিরাপত্তা কতটুকু? জাহাজ নির্মাণকর্তা হদ্দে, টাইটানিক জাহাজ আমি এমনভাবে তৈরি করেছি, স্বয়ং আল্লাহরও ক্ষমতা নাই এই জাহাজকে ডুবানোর জন্য। নাউজুবিল্লাহ। ইতিহাস সাক্ষী, বিপুল সংখ্যক যাত্রী লই টাইটানিক মহাসাগরত ডুবি গিয়ই, আজ পর্যন্ত হনো হদিস ন ফাই উল্লেখযোগ্য সূত্রে। এই বেয়াদবির শাস্তি দিয়ে দে হনে? ইউরোপর এক গায়ক গান গার, মঞ্চত মইধ্যে গান গার, মাতাল অবস্থাত গান গাইতে গাইতে, নাইচতে নাইচতে হঠাৎ এক পর্যায়ে যাই আল্লাহর শানত বেয়াদবিমূলক আচরণ শুরু গরি গিয়ে। কি হর? আতত মইধ্যে সিগারেট লই, গালত মইধ্যে দিয়েরে সিগারেট টান মারি, উঅর মিক্কা ধুঁয়া হদিন মারিয়েরে হদ্দে, মুসলমান অলে যে আল্লাহ আছে বুলি হয়, এই ধুঁয়া ইন আল্লাহ ইবারে উপহার দিলাম। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشت باد، بلکه آتش در همه آفاق زاد. ইতিহাস সাক্ষী, ইউরোপর সেই গায়ক মঞ্চত মইধ্যে গান গার, সিগারেটর ধুঁয়া যেঁত্তে আল্লার মিক্কা মারি আল্লাল্লাই বেয়াদবি গরি গিয়ে, বেশি কিছু নয়। এই সিগারেটর ধুঁয়া ইবা বাইর অনর ফরে হাঁসানি শুরু অইয়ে। এমন হাঁসা হাঁইস্যে দে এক্কুবারে হাঁইসতে হাঁইসতে স্টেজর মইধ্যে ফরি মুহূর্তর ভিতর জাহান্নামত গেইয়ে, নাউজুবিল্লাহ। از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب. بی‌ادب تنها نه خود را داشت باد، بلکه آتش در همه آفاق زاد. ও হাটহাজারী এলাকার শিক্ষিত ভাইঅল, ভার্সিটির মেইন এরিয়া, যুব সমাজ, মুরব্বি মানুষ, বয়স্ক মানুষ, রাজনীতিবিদ, প্রশাসন, সাংবাদিক, ব্যবসায়ী, যত শ্রেণীর যত পেশার মানুষ আছো, যাত্তুন যেই দল ভালা লাগে গরো গই, যাত্তুন যেই মত ভালা লাগে গ্রহণ গরো, আঁর হনো আপত্তি নেই। দেশর সংবিধানে অনরে অধিকার দিয়ে, তবে আঁই অনর হাছে এক্কান অনুরোধ রাহি যাইয়ুম শেষবারর মতো, জিন্দেগির মইধ্যে হনো কিয়াল্লাই বেয়াদবি ন গরিবা, বিশেষ গরি দুই জাগাত মইধ্যে বেয়াদবি এব্বে ন গরিবা। অইন্যাইন্য বেয়াদবির শাস্তি আল্লায় আখেরাতত দিবো দে, দুই জাগার বেয়াদবির শাস্তি দুনিয়াত মইধ্যে আল্লায় দাহাইয়েরে দিবো। দুই জাগাত বেয়াদবি ন গরিবা জিন্দেগি। 1 নম্বর মা বাপ। এই যুবক, আজিয়া তোর ডুয়াত মইধ্যে বল আইস্যে দে, শরীলত গুস্ত আইস্যে দে, ডুয়া বিছিয়েরে আঁডর দে, তুই আজিয়াত্তুন 15-16 বছর আগে যাইছে আছে না? আঁডিবার শক্তি ন আছিল। তোর বুড়া বাপ আজিয়া যিবা লাডি ধরি আঁডা ফরের, ইবা এনগরি দুয়া আঙ্গুল টানি দি তোরে আত ধরি ধরি রাস্তা আঁডানি শিখাইল দে বাপ ইবা। নিমক হারামি কিল্লাই গরর? বেয়াদবি কিল্লাই গরর? যারা মা বাফল্লাই বেয়াদবি গরে, শাস্তি আল্লায় দুনিয়াত দিবো, এর অর্থ আখেরাতত ন দিবো দে নয়, আখেরাতর গিন আখেরাতত আছে, দুনিয়াত শাস্তি দিবো দে কিয়ল্লাই? একজনরে শাস্তি দি সারা পৃথিবীর মানুষ বেগ্গুনরে শিক্ষা দেদ্দে, মা বাফল্লাই বেয়াদবি গইল্লে আল্লায় বরদাস্ত ন গরে। এতল্লা মা বাফল্লাই বেয়াদবি ন গরি। খেদমত গরিত ন ফারো, অপারগতা প্রকাশ গরিয়েরে, নত অইয়েরে তাইবে। চোকে চোক রাইয়েরে হতা ন হইবে। আত বড়িয়েরে হতা ন হইবে। ধমক ন দিবে। হতার ফাঁকে ফাঁকে ইংরেজি ঢুকাই ন দিও। ভার্সিটিত ফরদ্দে, ভার্সিটিত আজিবো। তোঁয়ার মা বাফে যদি শব্দ বুঝতে হষ্ট অই যাগই, ইয়ানও মা বাফল্লা হষ্ট। হ্যাঁ, মা বাফও শিক্ষিত, ইংরেজি হইলে বুঝের, অসুবিধা নাই। অনেক মা বাফ আছে দে ইতারা ইংরেজি শব্দ ন বুঝে। তো তুঁই ভার্সিটির ডিগ্রি লইয়্যো, ঘরত আইস্যো, হতা হোয়া ফরের, আর মাঝে মাঝে ইংরেজি ঢুকাই দিলে মায় টেনশন গরে, আঁর ফোয়া ইবা কি হইয়ে দে। এইল্লা এক জাগাত ফোয়া উগ্গা ভার্সিটিত্তুন আইয়েরে মারে হঅর দে, আঁই ডিনার গইজ্জুম। ইবায় বুঝের নি নিয়া? খোদা নিজে ন বুঝি ও। মাহফিলত্তুন আইদ্দে এডে আঁরার ইন্দি লোহাগড়া আমিরাবাদ এক্কান রাস্তার ঢাহে হোটেলর মইধ্যে গেইয়ি দে। আঁত্তু ফুছার লদ্দে, "হুজুর ডিনার করবেন?" আঁই ডিনার টিনার ন গইজ্জুম, ভাত হাইয়ুম দে। ইতারা বুড়া মানুষ হত্তু বুঝিবো? মায় মনে গইজ্জে দে ডিনার করবেন, ডিনার গরিবো হইয়ে মানে কেন গোসল গরিবো হইয়ে দে আল্লাহ। ফাইকত যাইয়েরে ফাইক দিয়া বাইর গই, কারেন্ট নাই দে, মোটরত ফানি নাই দে। ফোয়ায় যাইয়েরে ইয়ত গরম অই গিয়ে। আঁই কি হইয়ি দে? ও ফুত, আঁই ন বুঝি দে। ভাত হাইয়ুম হইয়ি দে। মরার বাল কিছু ন বুঝে। আস্তাগফিরুল্লাহ। বাল হারে ডাইলি দে? তোর ভিতর যেদিগ্গিন ব্রেইন আছে, দেমাগর মইধ্যে যেদিগ্গিন স্মরণ শক্তি আছে, ইন বেগ্গিন অইয়্যে দে গর্ভ অবস্থাত তোর মার হলিজাত্তুন ট্রান্সফার অইয়্যে দে। ইয়ান হইতে পারে? সন্তান যিবা মার গর্ভত, মার হলিজার লাই সন্তানর মাথা ইবা, ইয়া যেন আঁই টুফি দিই দে, টুফিয়ে মাথা ইবারে ঢাফি লইয়ে, গর্ভত মইধ্যে সন্তানর মাথা ইবা সম্পূর্ণ মার হলিজায় ঢাফি লইয়ে। গর্ভ অবস্থাত যেই সন্তানর হলিজায়, যেই সন্তানর মাথা মার হলিজার লাই যত বাজিবো, সন্তান ইবা দুনিয়াত আই তত ব্রেনি অইবো। তুই আজিয়া এনে ব্রেন ইন দিয়েরে, কিছু ইংরেজি টিংরেজি জানি, মার অদ্দে বাফরে বালডা হদ্দে। মা বাফর হষ্ট অয় দে এইল্লা শব্দ ব্যবহার ন গরিবা। হাঁটি চিটাইঙ্গা ভাষা বুঝিলে ইবা হইবা, শুদ্ধ ভাষা বুঝিলে শুদ্ধ ভাষাত হইবা, ইংরেজি বুঝিলে ইংরেজিত হইবা। যদি ন বুঝে দে অয়, ইংরেজি ঢুকাই ন দিবা। মাদ্রাসাত ফরো দে ইতারে আরবি ঢুকাই ন দিও। ইয়ান তুঁই বুইজ্জা নয়, তোঁয়াত্তু বুঝিবল্লা আগদি তোঁয়াত্তু বাফ অওয়া ফরিবো, মা অওয়া ফরিবো। তোঁয়ার ফোয়ায় যেত্তে তোঁয়ারে এক্কান হতা হইবো, ফোয়ার মনর ভাবফান বুঝিবল্লা কি আবেগ লইয়েরে হাজ গরে দে ইয়ান তুই বাফ অইলে তুই বুঝিবা। এর আগে বুইজ্জা নয়। এতাল্লাই মা বাফল্লাই বেয়াদবি ন গরিবা। এক জাগা যদি গরিগিয়ো দে অয় দুনিয়ার মইধ্যে শাস্তি আল্লায় দাহাইয়েরে দিবো। ফোয়া উগ্গা বাফরে দুঁরার দে বলে দা লই। ফোয়ায় বাফরে। ফোয়ায় দুঁরার, বাফে দুঁরের। যাইতে যাইতে হদ্দুর গেইয়ে, বাফে হদ্দে, ফুত তুই আর ন দুঁরাইস। কিয়া? আঁরে যদি সামনে তুই আর এক কদম দুঁরস, ধ্বংস অই যাবি। দুজখত যাবি। হদ্দে এতন দুঁরাই দিয়ে নইলে বেহেশতত যাইয়ুম নাকি? হদ্দে নয় অ ফুত। তুই যেত্তে আঁরে দা লই দুঁরর, আঁই দুঁরিরেও চিন্তা গরির, আঁর ফোয়া কে আঁরে দা লই দুঁরার। এ তেতই গেছি ইবা দেইক্কে মনত ফরিগিয়ে দে, তুই ফান থাইতে আঁই তোর দাদারে আঁর বাফরে এদ্দুর দুঁরাইলাম। কামা তাদিনু তুদান। ইন কর্জ। অনর বাফল্লাই অনে যে আচরণ গরিগিয়ন, ইয়ান কর্জ, মনত রাইক্কো। অনর ফোয়ানল্লাই আচরণ গরিবো। অনর মাল্লাই অনে যে আচরণ গরিগিয়ন, ইয়ান কর্জ। অনর ফোয়ানল্লাই আচরণ গরিবো। এক নম্বর, মা বাফল্লা বেয়াদবি ন গরিবো। দুই নম্বর, আলেম অলল্লা বেয়াদবি ন গরিবো। যুগ যুগ ধরি অনে ইতিহাস চঅ। এইল্লা জনসমর্থনর লুভত ফরি অসংখ্য উলামায়ে কেরামর আধ্যাত্মিকভাবে বদদোয়া লইয়ে। এ ভুল এব্বে ন গরিবো। জনসমর্থন বেশ অইলে ফাঁস অয় দে ন। শক্তি বেশ থাইলে ফাঁস অয় দে ন। আঁই উগ্গা মেসাল দিই হামিশা। মানুষর গালর ভিতরে দাঁত হউয়া? ইয়ান মলইত্তু হওয়া ফরিবো না, মাথার দিকে? দাঁত হউয়া? দরো নে নরম? দরো। জিব্বা হউয়া? দরো নে নরম? মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? দরো হদ্দে না নি? সংখ্যা ইয়ো বেশ হদ্দে না নি? মিছিলর মধ্যে মানুষ উন দে ফল কেল্লা গিয়ে দে?